อัตตา เอ่ยวาจาแจ้งกมล แม้นใครปลงได้ของสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี จริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อยู่เรือนพังยังดีไม่มีทุกข์ ดีกว่าคุกหลายเท่าไม่เศร้าหมอง จนยังดีมีศีลธรรมค้ำประคอง ดีกว่าปองทุจริตคิดร่ำรวย ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญ คนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาศรัทธา ตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย แตกตื่นมืนต๋าจืนขึ้นมาแล้วก็มาเปิดวิทยุ เปิดเครื่องฮับโทรศัพท์ก็ดี ก็มาฟังรายก๋านเนาะ สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ในขณะตี้เปิ้นหลับเปิ้นนอน พักผ่อนสายต๋า พักผ่อนก๋ายา พักผ่อนสมอง ยามเวลาเหมาะอี้นี่หลับโมนหลับลุ่มดี หลับจ๋นเถิงปู๊นน่ะ หิมแจ้งปู๊นน่ะเน่อ แต่บางคนนะก็นอนบ่หลับ ตื่นมาจับก็มาฟังรายก๋านของตุ๊ลุงตี้จะได้จัดรายก๋านประคับประคอง ปิ๊นกู้ปิ๊นกีมกั๋นไปเนาะ ฟังแก้ง่อมแก้เหงากั๋นไป รายก๋านนี้ก็เป๋นรายก๋านแรกตี้มา รายก๋านสดๆ เนาะ โตปิ๊นๆ บอกวันตี้บอกเวลาได้ ก็ได้ฮับช่วงตั้งแต่วันพัด วันศุกร์ แล้วก็วันนี้วันเสาร์อี้นะ ก็มีครูบาหลายต๋นหลายองค์ตี้เปิ้นมาเข้ารายก๋าน ในเวลานี้เนาะ นำเสนอสิ่งละอันพันละน้อย หื้อศรัทธาญาติโยมได้ฟังกั๋นนะ ได้ฟังกั๋น แก้ง่อมแก้เหงากั๋นไป ฉะนั้นก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตางคืนบุญ สถานีแต่ละคืน แต่ละคืนตี้เปิ้นละอดต๋าหลับขับต๋านอน รอฮับลิงก์สัญญาณ หื้อศรัทธาได้ฟังตางบ้านตางจองเนาะ ก็ตุ๊ลุงก็จะนำไหว้พระก่อนเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว ครอบครัวอยู่เย็นเป๋นสุข เพราะว่าก๋านสวดมนต์เนี่ยเป๋นเสียงสวรรค์นะ อัฏฐบาลีออกจากพระโอษฐ์ของพระพุทธเจ้านะ เป๋นกำมงคลตังนั้น ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลาย มลายหายสิ้น หนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคล มาเข้าคุ้มโฮ่ห่อเฮือนเฮา ลูกหลานอยู่ดีมีสุขเน่อ เมื่อว่าพร้อมแล้วก็กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนะยิโก ปัจจัตตัง เว ทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะ ปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะ ยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนา วัดวาอาราม โข่งแก้วตังสามมาปกป้องดูแลครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ แต่มาเป๋นผู้ตี้มาเผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า มานำศีลนำตาน ปันศีลปันปอน แล้วก็รวมเป๋นประธานปกสร้างห้างแป๋งวัดวาอาราม ขุดน้ำบ่อก่อศาลานี่ นำปาศรัทธาเข้าวัดเข้าวา ฮับศีลฮับปอนกั๋น เอกะ มาเป๋นหน่อเน่อนาบุญ ศรัทธาได้มาสักการะปู๋จากราบไหว้นะ มีกิ๋นมีตานตังวัด ศรัทธาก็มาลุ่มๆ กั๋นมีกิ๋นมีตานตังบ้านตังจอง พระสงฆ์องค์เณรก็ไปสงเคราะห์อนุเคราะห์ ไปสวดมนต์สวดหยังกั๋นก้า สืบโหราจาต๋าสงเคราะห์กั๋นไป อันเนี้ย เถิงว่าอยู่กั๋นด้วยความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียว บ่ขัดบ่แย้งกั๋น อี้น่ะเนาะ ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ อยู่เป๋นร่มโพธิ์ร่มไทรของลูกของหลานกั๋นต่อไป ตุ๊ลุงก็ขอเป๋นเก๊า ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่ได้ อี้น่ะ ก็เอาวิทยุเนี่ยเน่อ เอามาเป๋นกู่เป๋นกีมฟังไปเต๊อะเนาะ จบตุ๋นนึ่งก็ตุ๋นนึ่งขึ้น นี่ก็สลับสับเปลี่ยน ก๋างมีก๋างวันก็ฟังภาคบันเทิง เปิ้นก็จะมีซอ ขับจ้อยขับซอ มีเพลงก้า อันนี้ก็มันหลากหลายเน่อ หลากหลาย อยู่กับหอกับเฮือนก็ฟังกั๋นไป แก้ง่อมแก้เหงากั๋นไปเน่อ ป ป้อบ้านแม่บ้านก็ดี ตี้จะขับรถขับลาออกคุ้มออกโฮก ก็ขอหื้อระมัดระวัง มีสติก่อนสตาร์ทรถ มันนักมันหลาย จอมอออกประตู๋โฮ ออกปากก้องปากซอยก็เหลียวซ้ายแลขวาก่อน เพราะว่ารถมันนักมันหลายเนาะ เดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตางคืนสถานีวิทยุ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง หรือว่าช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคลุงในเมืองก็ฟังกั๋นไปแต่เจ๊าละเนาะ ตั้งแต่ตุ๊ลุงทองมาแล้วอี้นะ ก็ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนา FM 88.50 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เลินเน่อ จำเริญ โชติธัมโม โตยลิงก์สัญญาณไป ปี้น้องตางฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นมากโป่งหลวงหลายเนาะ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ยัน อสม. จากสองเฒ่าเฝ้าลาน น้ำบ่อหลวง ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปี วรมานิตเน่อ โซนใต้นี่ก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุมนต์เสียงธรรมเน่อ จากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยโตยเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอเน่อ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง และขอบคุณสถานีวิทยุคลื่นสีขาววัดบรรพตสถิตนะ จากจังหวัดลำปางเน่อ โดยเมตตาบารมีธรรมอาจารย์ท่านพระมหาสมชาติ ชาตะปัญโญนะ อันนี้ก็เป๋นละสถานีแต่ละคลื่น ตี้เปิ้นรอฮับลิงก์สัญญาณหื้อเฮาได้ฟังกั๋นส่งต๋อนเจ๊าของวันนี้นะ ศรัทธาญาติโยม เปิ้นก็บ่ได้หลับได้นอนเหมือนเฮาเนี่ยนะ อดต๋าหลับขับต๋านอนรอตี้จะฟังสัญญาณตี้เปิ้นฮับมา แล้วก็จะส่งต่อหื้อศรัทธาได้ฟังกั๋นตังบ้านตังจองเอี้ยก่ะ บางพ่องเปิ้นนอนบ่หลับหรือว่าตื่นมาจับเนาะ ก็ฟังกั๋นไป แก้ง่อมแก้เหงากั๋นไปนะ ฟังสิ่งตี้เป๋นมังคละเป๋นมงคลเนี่ย โอ้ มันเป๋นมงคลตลอดวัน ก็กั๋นเฮาฟังกำอื่นมันก็ยังบ่เต้ากำน้ำกำธรรมเนาะ น้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า สัจธรรมเปิ้นมีนัก มีเถิง 84,000 พระธรรมขันธ์นะ ศรัทธา ครูบาอาจ๋ารย์ก็เหมือนกั๋นเนาะ เปิ้นก็ถนัดใผ แต่ละต๋นแต่ละองค์ ก็นำเสนอ บางต๋นเปิ้นก็เตสน์น้ำเตสน์ธรรม อ่านธรรม มรดกธรรม สาธโว เอี้ยเนาะ เอามาหื้อศรัทธาได้ฟังกั๋น แล้วก็บางต๋นบางองค์เปิ้นก็ถนัดบรรยายเอี้ยกะ ถนัดบรรยาย ณ โอกาสบัดนี้เอี้ยนะ บางต๋นบางองค์เปิ้นก็ปาฐกถา เอานิทานธรรมชาดกกา คติธรรมกาเอี้ย เอามานำเสนอ ศรัทธาญาติโยมตังหลายก็ฟังกั๋นไปเต๊อะเนาะ เฮามีหน้าตี้กิ๋นข้าว ก๊กข้าวตี้เปิ้นยกมาเนี่ย โต๊ะจีนนี่เนาะ โอ้ เฮามักอันใดก็กิ๋นไปเอ้ยนะ ความจริงก็กิ๋นได้หมดอะนะ อันใดลำ อันใดบ่ลำก็ตี้ฮู้กั๋น กั๋นว่าเฮา มันมีตึงน้ำพริกต๋าแดง มีตึงลาบ มี แต่งก๋ายไปน้ำพริกก่อน อย่างตุ๊ลุงทองว่าน่ะเนาะ แต่งก๋ายไปหื้อก่อนนี่นะ กำแรกนี่บ่เอาเต๊อะ กั๋นเฮากิ๋นเฮือนเฮานี่นะ กั๋นกิ๋นเฮือนเปิ้นนี่นะ แต่งก๋ายหื้อก่อน กั๋นมากิ๋นเฮือนเฮาเนี่ย ปะโธ่ กำแรกจะเหน่อไปบ่นะ หักหน้าวอกใส่อะนะบ่นะ คุมริ้วบ่นะ น้ำพริกน้ำโพง จ้างสักพันก็ไม่หันมามองอะ ตุ๊ลุงทองเปิ้นว่า ฉะนั้นญาติโยมตังหลาย วันนี้เฮามาปะกั๋นเนี่ย ก็ตรงกับวันเสาร์ วันเสาร์ตี้ 28 แล้วเน่อ วันนี้เนี่ย ของเดือนมีนาคม พุทธศักราช 2569 มาเนี่ย ลุงเอ๋ย วันเวลาก็โวยอะเนาะ แหมบ่กี่วันก็จะเส้งเดือน เดือนมีนา แล้วก็เดือนเมษาก็จะเข้ามาแถมเหมือนกั๋นเนาะ ศรัทธา เมษาก็เป๋นกิจกรรมตางประเพณีกิ๋นปี๋ใหม่เมืองเฮาเนาะ วันนี้เป๋นวันเสาร์ ก็ต๋ามตี้เฮาได้เกยประพฤติปฏิบัติกั๋นมาเนาะ จะมีกิจกรรมยกวัดมาบ้าน บ่ได้เอามื้อนั้นนะ ก็เฮาก็ทวนความจ๋ำไปกำเนาะ วันนี้ก็สมมุติว่าเฮาไปวัดอี้นะ ศรัทธา เปิ้นก็จะมีปู่จ๋ารย์กา สาธุเจ้า ปู่ลามเขาข้าเอี้ยกั๋นเนาะ ศรัทธาญาติโยมตังหลาย เปิ้นก็จะมีกิจกรรม โยงขันโยงหยังกั๋นเอี้ยนะ โยงขันแก้วตังสาม อันดับแรกตี้โยงขันแก้วตังสามตวยกั๋นนี่กั๋นเน่อ ศรัทธาเน่อ อ้าว ว่าพร้อมกั๋นไปเลย นะมามิ พุทธัง กุณัสสะ กะลันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง นะมะ อัจจโย โน ภันเต อัจจะกะมะ ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ปัญจะรัตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะยะติ วะ ละโห วะ กาเยนะ วะ วาจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกาละวัง วะ อะกาสิมหา ทิสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิกัณหันตุ ขะมันตุ สัพพัง โตสัง อะยะติง สังวะริสสะมะนะ ปุเนวัง กะริสสามะ สัญจิจจะ โตสัง อะสัญจิจจะ โตสัง สัพพัง โตสัง ขะมันตุ โน เอาแล้ว แล้วไปอย่างนึ่งแล้วลุงเอ้ย ต่อไปก็สุมาเข้าภิกขาหารพร้อมกั๋นเน่อ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิเณยเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ ปะมาเทนะ วา อสัญจิจจะ ปะมาเทนะ วา กายะกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อตีตะโทสัง ปัจจุปปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน ทุติยัมปิ ตะติยัมปิ นะมามิ ธูปะปุปผะราชะทาเน โอทะนะภิกขาหาระทาเน สะหะปะริวาระทาเน วะระทักขิเณยเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ ปะมาเทนะ วา อสัญจิจจะ ปะมาเทนะ วา กายะกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อตีตะโทสัง ปัจจุปปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว จบไปแถมอย่างนึ่งแล้ว โลงเอ้ย ต่อไปแถมอย่างนึ่งสุดท้ายจะใส่ข้าวบาตรกั๋นเน่อ เนาะ อ้าว ว่าพร้อมกั๋นไปเลย กำสุมา กำโยงข้าวพระเจ้าเน่อ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัฏฏันตุ โน เอาแล้ว ต่อไปก็โยงข้าวบาตรเน่อ ศรัทธาหันเปิ้นเน่อ เปิ้นโยงข้าวบาตร เปิ้นไขกระติก ไขอันฝาก๋อง ไอออกจุ่งจุ่งจุ่งเน่อ โลงเน่อ อ้าว ว่าพร้อมกั๋นไปเลย สาธุ โอกาสะ โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจะโย โหนตุ โน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจะโย โหนตุ โน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจะโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ต่อนี้ไปเฮาจะไปตั้งแถวเน่อ เฮาจะได้ไปใส่ข้าวบาตรเน่อ โลงเน่อ เอาไปตั้งแถวตี้โฮงหลวงปู้นเลยเน่อ โฮงครูบาปู้นนะ เอาไปตั้งแถว ป้อจายอยู่แถวหน้า พระเทพบุตรเนาะอยู่แถวหน้า เตวดาแม่ญิงอยู่แถวหลัง แล้วก็ถอดแคปถอดเกิบกั๋นเน่อเน่อ ถอดแคปถอดเกิบกั๋นเฮ แล้วก็อันเจาะหยอง เจาะหยองข้าว แล้วก็เจาะใส่เกล้าใส่โห ข้าวของข้าพระเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ ก่อยใส่เน่อ ก่อยเยาะ ก่อยหย่องไป เอามือเหลนใส่บาตรเน่อ โอ้ แต่กะขะโยมไปแน่หมด ขะโยม ขะโยมแก้วมา มันจูเขา มันปี๋ มันคำเขาอะ มา มา เซาะหากะละมังตังเป้มากะ มาไถข้าวลุ่นบาตรเน่อ วันนี้ปี๋หลายน้องนัก โอ้ มากั๋นหลาย ต้าน ปสจ ต้านนายกเขา ว่า ปอกำนัน ผู้จ้วยสารวัตรแพทย์ ปอหลวงเขามาหมด ผอ.ก็มาเนาะ หมู่หลักจาเฮาเนี่ยว่า เฮาตึงโต๊ะตึงติดดิน ตึงมาตึงวันน่ะ มากู้ศีลน่ะ ไอ้น่ะเนาะ วันนี้เป๋นวันสำคัญ คนเปิ้นมาหลวงมาหลาย ใส่แมสได้เน่อโลงเน่อ ไปประมาท กาดอย่าตกนะ ต๋อนนี้เจียงใหม่แดงเข้มแล้วนะ อ้าว ละใส่บาตรไป สุโขโหมะ ไปใจ๋ๆ นะลุงเน่อ ข้าวล้นบาตร แก้ว แก้ว ไม่ไหนคำ โอ้ ข้าวล้นบาตร เอามา มาตี้ตุ๊ปอทาเว้ย เอามาแล้ว เอา ต๋อนนี้ก็ใส่บาตรไป ถอดแคปกั๋นไป สุโขโหมะ ไปใจ๋ๆ คุณหลวงคุณหลายวันนี้นะ ปอหลังจากตี้ครูบาอาจ๋ารย์ใส่รับบาตรเรียบร้อย เปิ้นก็มานั่งอยู่ตี้บุนอาสน์สงฆ์และแตนสังเรียบร้อย ศรัทธาก็เข้ามาเน่อ เข้ามาตี้ใผตี้มัน จะไปนั่งผิดตี้ อันนี้สะลุงกู้ยี่ปินอี้ไปเฮอี้นะ โห ก็ต้องนั่งผิดตี้นี่ เนี่ย ถ้ามันสะลุงก้าขันก้าแป๋น มันปัดกั๋นกู้ศีลน่ะ เออ มันปัดกั๋นกู้ศีลน่ะนะ นั่งแตดใผแตดมันเน่อ หมายตี้ไปก่ะ เจ้ากูนั่งนี่ลุนี่นะ เจ้ากูนั่งอิงเสาวิหารนี่ ต๋อนนี้ก็จะได้เวลาเน่อ มันจะหล้าจะขวายไป ต๊องมันแตนเหมือนขานะ ไฟไหม้เล้าข้าวน้อยละ ต่อไปก็เอาเน่อ จะเริ่มแล้วเน่อ เจิญปอครูโอนหื้อหน่อยเนาะ ศรัทธาเจ้าข้าเฮาตังหลาย ต๋อนนี้จะได้เวลาแล้วเน่อ ปอล่าม ปอล่ามจุดชะเนียน จุดอัน จุดไฟชนวนนะ เตียนชนวนตั้งมั่นไว้ก่อน เสียงเปิ้นโหลงเหมือนอันปอครูเนาะ ต่อไปจะได้เจิญท่านป้อกำนันวันนี้นะ ว่าวันนี้ป้อกำนันจะเป๋นตั๋วแทนหมู่เฮาเจ้าข้าตังหลาย มาจุดเตียนธูปปู๋จาพระรัตนตรัย อ้าว ต่อไปยกมือไหว้เน่อทุกท่าน ระงับฮับปาก ตั้งอยู่ในอาการอันสงบเงียบนะครับ ความจริงปอครูเปิ้นจะทำหลายอย่าง จุดเตียนซ้ายก้า จุดเตียนเบื้องขวาก้า ใจ๋ดีเป๋นพระพุทธ ใจ๋ดีเป๋นพระพุทธเนี่ยนะ เปิ้นก็จะหำไป โอ้ ค่อยต๋ามเน่อ จักบุญกิ๋นตานได้จาดดีนะ ปอครูโอนเฮานี่นะ เอา หลังจากนั้น ผู้จ้วย ผู้จ้วยบ้านเฮาอะ ไปเก๋ณฑ์ขันศีลครับ เก๋ณฑ์ขันศีลหื้อตุ๊ลุงทาก่อน หลังจากเก๋ณฑ์ขันศีลไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้เอาศีลพร้อมกั๋นไปเลยเน่อ ศรัทธาเฮา อันนี้สมมุติว่าเฮาไปวัดนะ 7 วันไหนตุ๊ลุงก็มาปั๋นในกำนึ่ง ปั๋นศีลน่ะนะ ศีลห้าเนาะ ก็ต่อไปก็เปื้อทวนความจ๋ำเนาะ ไหว้พระ เอิ้น ไหว้พระนี่ไหว้แล้ว อาราธนาศีลพร้อมกั๋นไปเลยเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ต ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้วหลวงเอ๋ย ปันศีลห้าไปแล้วเน่อหลวงเน่อ เก็บไว้ดีๆ ไปเสียมันหายเน่อ มันหายข้อสองข้อบ่เป๋นหยัง ศีลหน้าตุ๊ลุงก็มาปันแถมเนาะ เก็บไว้ดีๆ คนเฮาถ้าถือศีลห้านะ ศีลห้าเป๋นอาภรณ์อันหอมเน่อศรัทธาเน่อ คนเฮากั๋นมีศีลห้าเหมือนกั๋นหมดนะ บ้านเมืองเฮาจะอยู่สงบสุขเน่อ มีใผฆ่าฟันบั่นแตงกั๋นนะ อยู่กั๋นอย่างมีความสุข อย่างฮักกั๋น ฮักกั๋นแปงกั๋นนะ เมื่อว่าฮับศีลไปแล้ว ศรัทธาญาติโยมตังหลาย ต่อนี้ไปก็จะเป๋นก๋านตี้ว่า อันนี้กั๋นนะ สวดพญานกยูงทองกั๋นเนาะ สวดพญานกยูงทองนี่สมควรตี้ว่าสวดกู้ครั้ง อย่างวัดพระธาตุดอยน้อย หลวงพ่อเปิ้นก็บ่ละเนาะ สวดทุกครั้ง เพราะว่าสวดมนต์ สวดธรรมจักรนี่กู้เตื้อ เป๋นพญานกยูงทองก่อนออกล่าหาเหยื่อไปหากิ๋นตังบ้าน ตังเถิน ตังถ้ำ ตังป่า ตังเขานี่นะ พญานกยูงทอง เปิ้นก็จะสวดอุตเตอะเปนะ โมหปริตรบทเนี่ยเน่อ ศรัทธา แคล้วคลาดปลอดภัย นายพรานดักแห้วไว้ไหนก็แห้ว มันตึงบ่ได้สักเตื้อ แคล้วคลาดปลอดภัยนะ หลวงเขาว่ามันแด่นเปียะเน่อ ตุ๊ลุงจะว่าจ้า ก็มันก็ขึ้นว่าจะลุงเขามา ก็จ๋ำเป๋นต้องว่าโวยหื้อหน่อยนะ อุเตตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยะสะกุตตา วิหะเรมุ ติวะสัง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยะสะกุตตา วิหะเรมุ รัตติง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วะสะมะกัปปะยีติ โมระปะริตตัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหสวด อันนี้เปิ้นเรียกว่าสวดโมหปริตร พญานกยูงทองล่าเหยื่อ แคล้วคลาดปลอดภัย ก็ปอออกศรัทธาก็เหมือนกั๋นเน่อ ไปแพะไปป่าไปตุงไปนานะ หรือว่าจะไปตางในบ้านในเมือง ขับรถขี่ลาไปก็ดี ขอแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทางนะ ภารกิจของท่านในวันนี้และวันต่อๆ ไป ก็ขอให้ภารกิจนั้นนะ สำเร็จทุกประการ ไปเหนือไปใต้ ไปใก้ไปไก๋ก็ดี ขอหื้อแคล้วคลาดปลอดภัยเน่อ พญานกยูงทอง อันนี้เป๋นคาถาของเปิ้นเนาะ อ้าว จบไปแถมอย่างนึ่ง ต่อไปมันหยังแถมตุ๊ อันนี้ก็จะยอคุณอันนี้ จะไหว้คุณโลมเหมือนกั๋นนะลุงเน่อ แล้วไหว้คุณโลมแล้วเดี๋ยวก็แผ่เมตตาสัพเพสัตตาแหมอีกอะ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก้าเกศา ผู้ข้าจักกราบนมัสการไหว้คุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจารย์ 10 คุณกรรมฐาน 8 คุณไฟมีหก คุณลมมีเจ็ด คุณนาแม่นางธรณี 21 คุณพระน้ำคงคา 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 20 คุณศีลแปดมี 12 คุณ 10 มี 21 คุณจตุตปริสุทธศีล 27 คุณอรหันตาคือมรรคสี่ ผลสี่ นิพพานนึ่ง รวมเป๋นเก้า คุณอัสสะปัสสะนิวาสะวาสา คุณพระอร คุณวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าขออาราธนายังคุณเจ้าตังหลายเหล่านี้ จงได้มาเป๋นสร้อยประดับสำหรับกายอันประเสริฐ เมื่อข้าพเจ้าจักดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้ว แก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุโน นิจจัง นิพพานัง ปะระมัง สุขัง อันนี้เป๋นไหว้คุณโลมนะลุงเนาะ แบบย่อไว้ก่อน ผู้ก็เอาเต็มตี้ ผู้เอาเต็มตี้หยังตุ๊ ก็พระครูวรธรรมอำนาจเนี่ย เปิ้นมีสัปปะเนี่ย เปิ้นไหว้คุณโลม อันนั้นชุดใหญ่เนาะ อันนั้นชุดใหญ่ เอา ต่อไปก็จะได้แผ่เมตตานะลุงเนาะ ก่อนตี้เฮาจะแผ่เมตตาครับ อันสัมปสัตว์อื่นนั้น เฮาก็แผ่เมตตาหื้อกับตั๋วเก่าเฮาไว้ก่อนเนาะ แผ่ตั๋วเองไว้ก่อน ก่อนจะแผ่คนอื่นนี่นะ เอา ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อยู่ดีมีสุขนะลุงเนาะ แผ่เมตตาตั๋วเก่าแล้วนะ เนาะ ต่อไปเฮาก็แผ่สัมปสัตว์ตังหลายเนาะ เจ้ากรรมนายเวรสัพเพสัตตาตังหลาย ว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรต่อกันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย อันนั้นแบบไทย เอาแบบไทยแถมกำนึ่งเนาะ บทแผ่เมตต๋าเป๋นกำกลอนเนาะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัน ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ สาธุ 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 อันนี้แผ่เมตต๋าแบบไทยนะศรัทธาเน่อ ต่อไป เอาแบบเมืองอีกกำนึ่ง แบบเมืองหยังตุ๊ เอาจะอี้ตังอย่างกิ๋นจีนเน่อ ต๋ามแบบฉบับ อันนี้เปิ้นบอกว่า ตุ๊ลุงมานิตเนาะ หลวงพ่อมานิตว่า เอาแบบเมืองอีกกำตุ๊ลุงนะ เอาก็ แต่เดี๋ยวชัยวัฒน์จัดให้ เอาเลย หนึ่ง สอง สาม อิตัง ตานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กตปัง กัมมัง สัพเพหิ กเตหิ กตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกตา ทีฆายุกา สัตตา โหนตุ สัพพสัตตา สุขี อัตตานัง ปริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ อญาติกา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพพสัมปัตติโย สมิชฌันตุ โว สาธุ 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 อันนี้แบบเจียงใหม่นะหลวงเน่อ มันจะผิดแผกกั๋นไปหน่อยนะ สัพพะเมวะโต สัพพะเมโตสัง นี่นะ มันจะผิดกั๋นไปหน่อย ก็มันก็อันเดียวกั๋นนะเนาะหลวงเนาะ อ้าว ต่อไปอันดับสุดท้าย เหลือแถม 5 นาทีจะปอชั่วโมงแล้วฮะ สุดท้ายก็วันตาน้อยครูบาอาจ๋ารย์ต้านพระมหาเถระเน่อ ว่าพร้อมกั๋นไปเลย วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินา กะตัง ปุญญัง ไมหัง ทาตะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 สาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกพักครึ่งนะ นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้เตียวไปเตียวมาเนาะ เป๋นก๋านยืดเส้นยืดสาย จิบน้ำลงคอแล้วมาอู้กั๋นต่อในชั่วโมงตี้สองนะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระ ปกิณกะ ค่อนลุงใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธาสาธุชนกั๋น เป๋นชั่วโมงตี้สองเนาะ ขณะนี้ต้านว่า เวลาเนาะ ขณะนี้เวลาตี 4 กับ 5 นาทีแล้วเน่อ 4 โมงกับ 5 นาทีนะ ตื่นจืนขึ้นมากั๋นแล้วบ่ กาว่าฟังไปก็หลับไป ก็มีเป๋นธรรมดาเนาะ เฮาฟังหยังไปก็หลับไป ซ้ำเตอเฮาฟังรายก๋านเปิ้นนี่นะ ฟังรายก๋านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นอู้เรื่องธรรมะก้า เรื่องนิทานก้า เฮาฝันไปตวยเปิ้นน่ะนะ ฝันเตอได้ยินเสียงไปอยู่นั้น แล้วฝันอยู่ในอันความฝันน่ะนะ อยู่ตวยเปิ้นนี่ว่า สะดุ้งตื่นมา เออ เฮาฝันไปเนี่ย ก็หลับไปฟังไปก็เป๋นสังอะเนาะ ศรัทธาญาติโยม เพราะว่ามันยังเจ๊าอยู่ ก็ฟังกั๋นไป วันนี้ก็แจ้งแหมหน่อยว่าเมื่อแลงบึดเนาะ 6 โมง ตุ๊ลุงก็บ่ได้ไปไหน ก็วันเสาร์ ก็จะเข้ารายก๋านไปตางเวงป่าเป้าไว้ก้ำเนาะ รายก๋านธรรมะตอนค่ำ ตอนค่ำ 6 โมงเถิง 2 ทุ่ม บึดก็เข้ารายก๋านแถมก้ำนึ่ง ส่งกระแสเสียงไปตางหล่ายดอยนางแก้วโพธิ์ปุ้น ตี้อันเวงป่าเป้าเฮ้นะเนาะ อ้าว ศรัทธาญาติโยมตังหลาย วันนี้ก็พร่ำว่าเป๋นวันเสาร์ งานบุญก็จะมีหลายตี้อยู่ วันเสาร์วันติ๊ดนี่นะ บ่าเดี่ยวนี้เปิ้นก็หามื้อจันทร์วันดี บางพ่องนะ วัดวาอารามนี่เปิ้นเอาวันเสาร์วันติ๊ดเป๋นหมอก เออ วันเสาร์วันติ๊ดนี่มันคุณหยุดราชก๋านแต๊ ก็จะได้ทำบุญกั๋นเนี่ยกะ แต่บ่าเดี่ยวนี้กั๋นเฮาจะไปไหนเอ้นะ นอนกึ๊ดอยู่ในตี้นอนก่อนเน่อ วางแผนก๋านเดินทางดีๆ กึ๊ดอยากตี้จะไปเติมน้ำมันนี่นะเนาะ เพราะว่ารถมันจะติดคิวยาว เผื่อมาเถิงเฮาจะเติมน้ำมันหมดไปเหียก่อน ก็เฮาก็พยายามเนาะ ยามนี้นะ เวลาเฮาว่ามีธุระปะปังตังใด ก็ประหยัดพลังงานไว้เนาะ อยู่กับบ้านกับจองกับหอกับเฮือน แต่อินดูตี้เปิ้นต้องได้ไปทำงานน่ะ รายเดือนเถิงวันเถิงวัน ก็จ๋ำเป๋นตี้จะต้องไป ดีนะ เดี๋ยวนี้เปิ้นปิดเทอมนะเนาะ ศรัทธาเนาะ เปิ้นปิดเทอมกั๋น เฮาก็หันอกหันใจ๋ ตี้ว่า เออ มันเรื่องพลังงานน้ำมันนี่มันก็กระทบกระเทือนไปทั่วโลก แต่ก็บ่เป๋นหยังนะ มันจะมีก้าเฮานะ ขอหื้อมีข้าวกิ๋นเอ้นะ กิ๋นไปตานไปก่อน อันนี้ก็คือสถานการณ์บ้านเมืองเฮามันพลิกแพลงไปเอี้ย มันจะเป๋นอย่างเอี้ยนะ อนิจจังแต๊ๆ เนาะ เอาละนะ ต๋อนนี้ไปตุ๊ลุงก็จะนำเสนอเรื่องมัจจุราช มัจจุราช ความต๋าย เพราะว่ามัจจุราชในเราเอาไปแน่นะ มัจจุราชนี่ก็คือสัง มัจจุราชก็คือความต๋ายนั่นแล้ว ศรัทธา มัจจุราชในเราเอาไปแน่เนี่ย ลองฟังก่อนเด้อ มัจจุราชนายเราเอาไปแน่ เว้นเสียแต่เร็วช้าอย่าสงสัย คืนและวันพลันดับล่วง ลับล่วงไป เราก็ใกล้ป่าช้าไปทุกที ก็เป๋นสัจธรรมนะหลวงเน่อ เป๋นสัจธรรม สัจธรรม คันเฮาเล่าเรื่องต๋ายไปหมั่นๆ นี่นะ มันจะทำหื้อเฮาเนี่ย เกิดมรณสติ นึกเถิงความต๋ายอันจะมาหาตั๋วเก่า เฮาก็จะบ่ได้ประมาทเด้อกะหลวงเนาะ บ่ได้ประมาทนี่ เพราะหยัง เพราะว่าจีวิตนี่เปรียบเหมือนกระแสน้ำตี้กระทบฝั่งและหายไปเหมือนไม้ใก้ฝั่งนี่กะหลวง จีวิตของคนเฮานี่นะ มันขวากมาติ๊กๆ แล้วนี่ มาเถิงเฮาบ่ได้หมู่นี่ อันต๋าฝั่งนั่นน่ะ จีวิตเปิ้นเปรียบเหมือนไฟไหม้ฟางเนี่ย ไฟไหม้เฟืองก๋างตุงก๋างนานี่นะ กำเดียวมันก็หมดไป หมดไป แล้วจีวิตเปิ้นเปรียบเหมือนหยังแถม เหมือนความฝัน เมื่อพลันตื่นมาก็หายไปเนี่ย เมื่อก่อนเนี่ยเป๋นอ่อนน้อยเนาะ เป๋นละอ่อนฝัน เปิ้นสตางค์หื้อติ๋มกำมือ เฮากำไว้จัดมาแล้ว ปอสะดุ้งตื่นยังกำอยู่นะ มาแบผ่อมือ มีสักเหรียญ มีสักบาท เนี่ย มีนะ ก่อนน่ะ เฮาฝันน่ะ แล้วก็ฝันนั้น มันต่างฝันได้ เวลาว่าเปิ้นแล่น เปิ้นหยังไล่มา จ๊างไล่มาก็ดี ก็เขานี่หกไปนำหน้าเฮาติ๊กๆ อะ เฮาหกก็บ่ออกอะ ก็คือน่ะ เป๋นว่าเฮาเป๋นเจ้าของฝันนี่ บ่ได้เอาเฮาบ่ ว่าโหแม่มืออ่ำเนี่ย เพราะว่า แล้วเปิ้นก็ว่าจีวิตนี่เปิ้นเปรียบเหมือนโคที่เขานำไปสู่ที่หลักประหาร ดู โคนี่นะ ในหนังสือธรรมวิสุทธิมรรคเปิ้นตึงว่าดู ชีวิตเหมือนโคเนี่ย ตี้นายโคบาลน่ะ นักฆ่าเนี่ยต้อนไปตี้หลักประหารน่ะ คันก้าวไปก้าวนี่ก็ใก้ไปก้าวละ ใก้ความต๋ายไปนะเนาะ แล้วก็ชีวิตเปรียบเหมือนฮอยมีดตี้กรีดลงน้ำนะ เมื่อว่ายกมีดขึ้นมา ฮอยนั้นก็หายไป แต่ก็ซะนะ เอาผ้าฟันน้ำนี่นะ มันจะปูดดู น้ำนะ เอาผ้าฟันน้ำจะหื้อมาดึงปูดเหมือนกับสายเลือดปี้น้องกั๋นน่ะ สายเลือดเดียวกั๋น มันฟันมาดึงบ่ปูดกั๋นน่ะ ศรัทธาญาติโยม ฟันน้ำมันบ่ปูด ตุ๊ลุงมาก้านขี้เหล้าเตื้อนึ่ง นักเลงสุรามันมาว่า โต โต โตว่าฟันบ่ปูดกับอันน้ำนั่นน่ะ บ่ปูดนะโยม ต๋าผมบอก อ่ะ ใส่คนละขวด บ่ฮู้คือเอาใส่คนละขวด ผมจะเอาน้ำแข็งมือมานะเนี่ย โอ้ แต๊ก่ะ มันว่าฟันน้ำแข็งมือเนี่ย ปูดกึ่งว่ะ แต๊ก่ะ ก้านมันเน่อ เนี่ย ขี้เหล้าเนี่ยมันสอนเฮานะ เนาะ เดี๋ยวไม่นาน อย่ามาสอนมันเป็นตา โธ่ ขี้ติ๋มๆ สมาเน่อ เท่านั้นละ มันนอกเรื่องไปละ ชีวิตเปรียบเหมือนอย่างของตี้ยืมเขามาใช้ชั่วคราวเท่านั้นเอง นี่ แล้วก็ชีวิตเปิ้นเปรียบเหมือนกระแสน้ำเชี่ยว ที่ไม่เคยไหลย้อนกลับคืนหลัง ได้กั๋นเนาะ เหมือนกับเข็มนาฬิกามันไปตางหน้าติ๊กๆ อะ ชีวิตเปรียบเหมือนหัวรถจักร ต้องคอยเติมเชื้อเพลิง เชื้ออยู่เสมอ เมื่อหมดเชื้อเพลิงก็จอด แต่กะ รถไฟเมื่อก่อนนี่เปิ้นเอาหลูเอาถ่านใส่ลูก รถไฟเมื่อก่อนนะ เชื้อเพลิงมัน อ่ะ เอานี่นำกำนะลุงนะ อันนี้นำกำ เปิ้นว่าอายุยืนเนี่ย ยาอายุยืนแปดอย่างด้วยกั๋น นี่คือแปด อ นะ เกยเอามาว่าแล้วนะ อันนี้ของครูบาคำตันเน่อ เตชะธัมโม วัดย่าปายปู้นนะเนี่ย วัดย่าปายปู้นนะ อายุ 96 พรรษา 75 ซึ่งเปิ้นก็ อดีตเปิ้นเป๋นเจ้าคณะตำบลบวกก้าง อดีตเปิ้นเป๋นเจ้าคณะตำบลบวกก้าง แล้วก็อดีตเปิ้นเป๋นเจ้าอาวาสวัดย่าปายนะ ตุ๊ลุงก็เกยไปกราบไปไหว้เปิ้นนะ บ่ใจ้ไปตี้วัดเปิ้นนะ เปิ้นจั่งมา ตังเฮาเนี่ยเปิ้นมานั่งอธิษฐานจิตนะ เปิ้นมานั่งปกปลุกเสกนะ ครูบาเปิ้นได้เสี้ยงบุญไปแล้วเนาะ ครูบาเปิ้นมีอันคติธรรมอายุยืนนะ แปดอย่าง แปด อ นี่มีหยังปะล่ำ เปิ้นว่า หนึ่ง อ อาหาร สอง อ ออกกำลังกาย สาม อ อากาศ สี่ อ อาคาร ดู ห้า อ อารมณ์ หก อ อาภรณ์ เจ็ด อ อุจจาระ และแปด อ อบายมุข เนาะ เก้า อ อึ่งอ่าง มีแหละ อันนี้ว่าเสริมแบบไหน อ่ะ อ ตี้นึ่งนี่ อ ตี้นึ่ง แปลว่าอาหาร อาหารนี่เฮากิ๋นตึงวันตึงวันนี่นา ศรัทธา ซ้ำเติมมันมีพิษตกค้างนะ เปิ้นพ่นยาก้ำสังกาเนี่ย ทำหื้อเฮาเป๋นโรคภัยไข้เจ็บต่างๆ นี่ อันใดก็เป๋นโรคเก๊า เบาหวาน ไขมัน ความดันเนี่ยนะ มันมาจากวัฒนธรรมในก๋านกิ๋นน่ะ มันกิ๋นไปได้ ไปกิ๋นน่ะ ดูเอาน้ำปู๋นั่นน่ะ กิ๋นอาหารบ่เลือกกิ๋น ก้อยเผือกน้ำปู๋ พยาธิมันบ่สู้หรอก แต่ไปนอนโฮงยา แปลว่าอาหารนี่เฮาก็ไร้สารพิษ ทานให้ครบทั้งห้าหมู่ ก็ห้าหมู่ก็คือหมายความว่ามีหมู่นึ่ง หมู่สอง หมู่สาม หมู่สี่ หมู่ห้า อย่างนั้นลูกน้อง อ้าว อ ตี้สอง อ ออกกำลังกาย ออกกำลังกายเนี่ย พุทโธ ร่างกายสมบูรณ์แข็งแรงนะ แปลว่าใค่มีก๋ำลังก็ต้องออกก๋ำลังกาย ออกก๋ำลังกายทุกวันทุกวันอย่างน้อย 30 นาที สุขภาพดีไม่มีขาย ถ้าอยากได้ต้องออกก๋ำลัง 30 นาที เตียวเนาะ อย่างเฮาก็เตียว เดี๋ยวก็ปั่นจักรยานอากาศลงนอนเนี่ยเนาะ ปั่นจักรยานทางอากาศ อ ตี้สามเนี่ย อากาศ เอา อากาศต้องบริสุทธิ์นะหลวง โอ้ ใผตี้ได้ไปอยู่เมืองสลัมก็ไอ้นั่นเนาะ ศรัทธา มันน้ำมันบูด มันเหม็น มันเน่า มันขยะ อากาศบ่ค่อยดีนะ อย่างเฮาอยู่เดี๋ยว อย่างบนดอยอากาศบริสุทธิ์ เมื่อก่อนไปมีฟาร์มหมูหลวง ฟาร์มหมูดีหลายนี่นะ ตี้ดอยน้อยนะ ตั้งแต่หมูต๋ายยกเล้านะ มันถึงสาบไปแล้ว แล้วเปิ้นหาทำเลี้ยงเลยครับหมูน่ะ เมื่อก่อนนี่ ปุโธ่ ตางปากตางเจริญน่ะ หลับติ๋มๆ มันอยู่โฮลุ่มอะเนาะ อาคารเนาะ อากาศบริสุทธิ์ สี่ อ อาคาร บ้านเฮือนสะอาดตวย โอ้ จ๋ำได้จะเล่านิทานอยู่นี่ ห้า อ อารมณ์นี่ อันนี้สำคัญเน้อ มันหน้าฮ้อนนะ ระงับ อันเน้อ ระงับอารมณ์ อากาศก็ฮ้อน แดดก็ฮ้อน อารมณ์ก็ฮ้อนตวยนะ อยู่บ่ได้เน้อ ศรัทธาเน้อ อารมณ์ต้องอารมณ์ดี สดชื่นเบิกบาน บ่เขตนะ ขอให้ควบคุมอารมณ์ดีๆ เน้อ อากาศมันฮ้อน หก อ อาภรณ์เสื้อผ้าเครื่องนุ่งห่มต้องสะอาดกลิ่นหอม เนี่ย ตุ๊ลุงกั๋นซักผ้าก็เอาผ้าอบน้ำหอมนั่นใส่นะ มันหอมวะนี่ แล้วก็เจ็ด อ อุจจาระ คือถ่ายเป๋นเวลาเนาะ คนเฮาต้องกิ๋นเข้าไปต้องขับถ่ายนะ ขับถ่ายสะดวกสบายนะ ร่างกายสมบูรณ์ แปด อ อบายมุข คือไม่ยุ่งเกี่ยวกับการพนันทุกสิ่งทุกอย่าง เพราะทำให้เสียทั้งเงินเสียทั้งสุขภาพ จบ ศรัทธาญาติโยมนะ ขอบคุณเน้อ เมตตาบารมีธรรมหลวงปู่นะ หลวงปู่พระครูพิมลธรรมรัตน์นี่นะ ครูบาคำตัน เตชะธัมโมเนาะ หนังสืออนุสรณ์เปิ้นนะ ลิ่มจะใหญ่อะ อันนี้ได้รับจากอาจารย์ นี่ อาจารย์ อันนี้กะ ท่านอาจารย์วัดอันนี้กะ เอาเปิ้นมาถวายเนาะ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงจะเล่านิทานก่อนนะ เศรษฐีขี้จิ๊ หรือว่าเศรษฐีขี้เหนียว เป๋นจาใด ก็เดี๋ยวก็มาฟังกั๋นเน้อ เดี๋ยวเฮาก็มาปะกั๋นตำกำเนาะ เป๋นจาใดลองฟังผ่อเน้อ เอาละ ศรัทธาญาติโยม จะได้เล่านิทานกั๋นเน้อ เรื่องมัจฉริยะโกสิยะเศรษฐีขี้เหนียวที่สุด ก็คือว่าในตี้ใก้เมืองใก้กรุงราชคฤห์ มีนิคมอยู่นิคมนึ่งจื้อว่า สิกละนิคม สิกละนิคม มีต้านเศรษฐีขี้เหนียวเนาะ คือขี้จิ๊ ขี้จิ๊นี่แปลว่าอันตะหนี่อะนะ ขี้จิ๊ เป๋นคนอยู่ในนิคมนั้นเนาะ เศรษฐีคนนี้นะ เศรษฐีคนนี้ก็เป๋นคนขี้จิ๊ขี้เหนียว มีสมบัติเถิง 80 โกฏิอะ ศรัทธา 80 โกฏิ 10 ล้านเป๋นโกฏิเนี่ยเนาะ 80 โกฏิเป๋นเต้าใดก็บวกลบคูณหารเอาเนาะ แต่ก็บ่เกยแจก บ่เกยแบ่ง บ่เกยแบ่งปันสิ่งใดๆ หื้อกับแก่ใผเลยนะ บ่เกยทำบุญสุนตาน ทั้งตั๋วจะกิ๋นหยังก็แสนตี้จะอยากว่ะนะ แสนตี้จะ โอ้ มันจะได้ทำมหาวิบากด้วยนะได้ มีอยู่หั้นวันนึ่งเนาะ เศรษฐีขี้เหนียวนี่นะ มันเข้าไปเฝ้า กลับมาจากเข้าเฝ้าพระเจ้ากรุงราชคฤห์นะ ก็มาปะเศรษฐีเหมือนกั๋นนะ เศรษฐีเหมือนกั๋น เศรษฐีนี่เปิ้นเป๋นคนหุมกิ๋นก่ะ หุมกิ๋นหุมตาน เปิ้นก่ำลังกิ๋นขนมเบิ่งอยู่ เศรษฐีคนนี้ก่ำลังกิ๋นขนมเบิ่งอยู่นะ เศรษฐีคนนี้ก็ใจ๋ดีนะ เจื้อเจิญ ต้านเศรษฐีมากิ๋นตวยกั๋นเว้ย มากิ๋นขนมเบิ่งตวยกั๋นเว้ยนะ แต่เศรษฐีขี้จิขี้เหนียวนี่ก็บ่กิ๋นว่ะ บ่กิ๋น ก็เตียวไปอดกลั้นอดอยากเอา อดได้อดกลั้นความอยากไว้ เวลาปิ๊กมาเถิงบ้านแล้วก็ปรากฏว่าบ่อู้ใผ บ่บอกใผนะ บ่บอกใผ จ๋นกระทั่งว่าผอมเหลิงมาดู เอ้ย ก็ใค่อยากก็บ่กิ๋นเนาะ จ๋นว่าอดไว้บ่บอกใผ ผอมเหลิงนะ เศรษฐีขี้จินะ ภรรยาก็เลยไปสอบถามความตังนอกบ้านเนาะ โอ้ ปรากฏว่าต้านเศรษฐีนี่เปิ้นใค่อยากกิ๋นขนมเบิ่ง เมื่อว่าใค่อยากกิ๋นขนมเบิ่งนะ ก็จะจัดก๋านทอดหื้อขนมเบิ่งหื้อกิ๋นก่ะ นี่นะ จะจัดหื้อกิ๋น บ่เป๋นหยังอะ บ่เป๋นหยังสูนะ แต่เขาก็บอกว่าจะทอดคนตังหลายก็บ่หื้อได้หันนะ ใผบ่หื้อใผหันสักคนบ่ ก็ต้องขึ้นไปทอดตี้บนปราสาทจั๊นตี้เจ็ด โอ้โห เศรษฐีนี่มีปราสาทเจ็ดจั๊นกั๋นเน่อ ขึ้นไปทอดปราสาทจั๊นตี้เจ็ดกั๋นว่าดู จะทอดขนมเบิ่งนี่นะ แล้วก็หื้อภรรยาของเขาเนี่ยนำเอาข้าวสารปุ่นๆ ไป นำเอาเต๋าฮังโลไป เต๋าไฟไป เอากระเบิ่งทอดไป เอานมสด เอาเนยสด เนยใส เอาน้ำผึ้งน้ำอ้อย อย่างละเล็กละน้อยว่ะนะ จะกิ๋นนักก็กั๋วมันฉิบหายว่ะ จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง เอี้ยกั๋นเนาะ ขึ้นไปบนปราสาทปู้นน่ะนะ แล้วก็หื้อปิดประตู๋แต่ละจั๊นแต่ละจั๊น นางเศรษฐีน่ะก็ขึ้นไปจั๊นแรก ก็ปิดได้จั๊นนึ่ง แล้วก็ขึ้นไปตางจั๊นตี้สอง ก็ปิดล็อกประตู๋ตางจั๊นนึ่ง ดู กั๋วเปิ้นขึ้นไปลู่กิ๋นว่ะนะ จึงหื้อภรรยาก่อไฟนะ สุมไฟเลย เต๋าฮังโลเลยสู สุมไฟตั้งขึ้นเลยนะ ในขณะนั้นเป๋นเวลาเจ๊านะ เป๋นเวลาเจ๊า พระพุทธเจ้าของเฮานี่เปิ้นก็หันเล็งโดยข่ายพยานนะ ก็ฮู้ว่าต้านเศรษฐีนี่ก่ำลังจะกิ๋นขนมเบิ่ง ก็เลยสั่งหื้อพระโมคคัลลาน พระมหาโมคคัลลาว่า เออ มัจฉริยะเศรษฐีนี่ก่ำลังจะทอดก๋วยทอด บ่ใจ้ก๋วยทอด สุมาเต๊อะ จะทอดขนมเบิ่ง แล้วก็ตี้ปราสาทจั๊นตี้เจ็ดปู้นเน่อ โมคคัลลา เจ้าจุ่ง ตี้ปู้นในสักกะละนิคม ใก้กับกรุงราชคฤห์นะ โมคคัลลา เธอจุ่งไปทรมานหื้อเศรษฐีน่ะ เป๋นคนดี เป๋นคนแบ่งกิ๋นแบ่งตานเต๊อะนะ มันผอมไปติ๊กๆ เนี่ยนะ ไปหื้อมันเป๋นคนแบ่งบ่าย มีจิตใจ๋อันแบ่งกิ๋นแบ่งตานพ่องลอเนี่ย แล้วก็ปามาตี้นี่เน่อนะ พระพุทธเจ้าก็บอกว่า แล้วก็ปามาตี้นี่เน่อ พระเถระเจ้าก็ฮับกำว่า พระเจ้าข้าเนาะ พระโมคคัลลาก็เหาะไปแล้ว โผดซานไป บทเข้าท่าได้ อันซานนี่ข้าได้นะ โอ้ ข้าได้แต๊ๆ คาถาซานนี่นะ อันใจ้ยาลม เดี๋ยวนี้น้ำมันมันแปง ไปไหนก็มันน้ำมันอะเนาะ ก๋านเฮาได้เหาะเนี่ยมัน เนาะ ได้เหาะได้ซานไปเนี่ย บ่ได้ไปตี้หั้น บอก วันนี้จะไปดอยนางแก้วเน่อ เหาะไปก็เดินลัดมือเดียวก็เถิงอะนะ เมื่อว่าเหาะมาเถิงแล้วเนาะ พระโมคคัลลามายืนอยู่ช่อง เหาะไปยืนอยู่ตี้ใก้กับช่องปราสาทจั๊นตี้เจ็ดนะ ของต้านเศรษฐีทันทีนะ ปอเศรษฐีหันเนาะ แต่บัดนี้พระองค์เนี่ยเปิ้นก็ลอยอยู่บนอากาศปู้นนะ ลอยอยู่บน เมื่อบ่ฮู้ว่าจะทำอย่างใด เศรษฐีฮู้ว่า ตุ๊เจ้านี่ลุกได้มานี่เนาะ เออ ก็เฮาก็ว่าเฮาอยู่บนจั๊นเจ็ดแล้วไหนน่ะ มีไปหันแล้ว อยู่ พระองค์นี่ยืนอยู่ตี้นี่ เมื่อว่าเฮาว่าจะทำหยังแต่ก็กล่าว มันจ๋าจะเฮือ เศรษฐีก็เลยว่า เฮาก็ย้ายมาขึ้นมาอยู่จั๊นเจ็ดแล้ว เฮาก็ว่ามีใผฮู้ใผหัน ตุ๊เจ้าลุก ตุ๊นี้ลุกได้มานี่นะ มายืนอยู่บนอากาศเลยว่ะนะ เออ เถิงจะเดินไปเดินมาบนอากาศ ท่านเอย ท่านก็บ่ได้ขนมเบิ่งจากเฮาและเฮาตึงบ่ตาน เด้อ พระเถระก็เดินไปเดินมาอยู่บนอากาศหั้นเนาะ เศรษฐีก็ว่าแถม ว่าจะใด ว่าอย่าว่าแต่ต้านเดินไปเดินมาอยู่บุนอากาศเลยนะ เถิงต้านจะนั่งอยู่บุนอากาศ ข้าพเจ้าก็บ่หื้อตานแม้แต่ก้อนเดียวแหละ ขนมเบื้องนี่นะ พระเถระก็นั่งอยู่บุนอากาศนำกำว่า นั่งอยู่บุนอากาศก๋างหาวปู้นนะ นะ เศรษฐีก็ว่า แม้แต่ว่าต้านจะนั่งอยู่บุนอากาศก็ต๋ามเต๊อะนะ ข้าพเจ้าก็บ่หื้อขนมเบื้องจากต้าน พระเถระก็ มายืนอยู่ขอบหน้าต่างแล้วกั๋นนี่นะ ยืนอยู่ขอบหน้าต่างของ ปราสาทจั๊นตี้เจ็ดนะ เศรษฐีจึงว่า ต้านจะทำอะหยัง ก็มีความเกรงใจ๋อันต้านเนาะ พระโมคคัลลาน์ก็เลยบันดาลนะ เป๋นควัน เป๋นควันผุดออกมา ตี้อันต้านเศรษฐีก็นะ ในห้องอะนะ ตี้ห้องปราสาทจั๊นตี้เจ็ด มีก้าควัน ควันบดควันโม่ อย่างเหลือเปิ้นอุดยุงกั๋นว่า เอาเข้า เอาเข้า พระเถระก็บันดาลหื้อควันตลบไปหมดทั้งปราสาทนี่ เวลานั้นก็เหมือนกับมีเข็มมาแตงต้านเศรษฐีว่า เข็มน่ะ จี๊ๆ จ๊อๆ เด้ อันนี้แมงขุ่นก็เนี่ย บ่ใจ้ก่ะ นี่ คือว่าเป๋นควันไฟใน ถ้าว่าควันในเต๋าก็บ่ใจ้เนี่ย มันแตงเศรษฐีน่ะ เศรษฐีก็โตโกไฟจะไหม้เฮือนน่ะ จึงอันว่าบอกหื้ออันภรรยาเนาะ สู สู อันถอดอัน ขนมเบื้องหื้อหน่อยปะ หื้อเปิ้นไปนะ จ้างเปิ้นไป อันนั้นคล้ายๆ กับว่าจ้างเปิ้น เปิ้นได้แล้วก็คงจะไปอะก้า อีกอะ ถอด ถอด แม่เศรษฐีนั่นน่ะ ตักเอามา ก็บ่ใจ้หลายนะ ตักเอาอันเดียวจะมาถอด ตักเอามาหน่อยเดียว โปดโตปรากฏว่า ขนมเบื้องนี่ติ๋ม มันอันบานออกมานะ มันไก๋ออกมาติ๋มอัน หม้อขางว่ะ ดู โอ้ ขนมนั้นมันเป๋นก้อนใหญ่ อันเจ้าจงเอาไปหื้อเปิ้นกำ ตักเอาเล็กๆ น้อยๆ ปรากฏมันติ๋มกระเบื้องเนาะ ภรรยาก็ตักเอามานิดหน่อย กระเบื้องก็ติ๋ม ในอันกระถาง เศรษฐีก็โวยวายเนาะ โอ้ สูนะ มานักเอาเลยเดียว วิดเฮากะ นี่นะ มันจะวิดเฮาไปตักใส่นักก็ตักหน่อยเดียวอะ มันติ๋มหม้อขางนี่นะ แล้วเศรษฐีก็ย่ำแล้วใจ๋นะ มานี่ เอาปากมานี่ เอาปาก เอาทัพพีมานี่ เอาทัพพี ตักเอามุมทัพพี หรือว่าอันตักเอาตี้ปากหาน้อยเดียวแต่นะ ตักเอาแป้งมานิดหน่อยเท่านั้นเองนี่นะ แต่ว่าเมื่อว่าเอาลงใส่ในกระเบื้องนะ ก็ก๋ายเป๋นขนมแผ่นใหญ่ปุ้นดู ใหญ่กว่าเก่า ถอดลงเข้าไปได้ตี้แล้วก็ มันใหญ่กว่าเก่าทุกทีทุกที ดู ถอดเข้าแล้วก็ใหญ่ติ๊กๆ ว่ะ ก็มีหลายอันเนาะ ก็ฮู้สึกว่า ก็ดีอายว่ะ จึงบอกกับภรรยา บอกกับภรรยานะ เศรษฐีดีอายว่ะ บอกภรรยาว่า เอ้า จงเอาไปถวายพระสักก้อนเต๊อะ นี่นะ ปรากฏว่าแม่เศรษฐีนั่นนะ หยิบเอามาก้อนนึ่ง ขนมก้อนตังหลายนะ มาจากกระเช้า ปรากฏว่าขนมตังหมดนี่ มันติดเนืองกั๋นไปหมดว่ะ เอามาก้อนนึ่ง เอามาแผ่นนึ่งก็บ่ได้ เพราะมันติดกั๋นไปหมดว่ะ มันแยกกั๋นบ่ได้ ตึงสองสามีภรรยา ตึงเศรษฐี ตึงนางแม่เศรษฐี จ้วยกั๋นจักอะ จักเขยื้อมันก็บ่ออกจากกั๋นว่ะ จักเต้าใดเต้าใดมันก็บ่ตึงขาดจากกั๋นว่ะ ขนมเบื้องนั่นนะ มันติดกั๋นไปหมด ใจ๋อ่อน เศรษฐีใจ๋อ่อนละนะ เมื่อว่าเศรษฐีใจ๋อ่อนก็บอกภรรยาว่า อี้ล้ำเหลือสูเอย ข้าบ่ได้กิ๋นก็บ่กิ๋นนะ ดูเอาตานเปิ้นไปหมดเลยไป เนี่ย เอาถวายต้านเสียหมดเต๊อะ ข้าบ่กิ๋นแล้วเนี่ย ภรรยาก็เลยยกเอากระเช้าขนมเบื้อง ไปถวายพระมหาเถระเจ้า พระเถระเจ้า พระเถระเจ้าก็แสดงธรรมหื้อฟังเน่อ พระโมคคัลลาก็แสดงธรรมหื้อฟัง ตานะปารมี แล้วก็ปาสองสามีภรรยานะ เข้าไปเฝ้าพระพุทธเจ้าตี้วัดเชตวันมหาวิหารนะ แล้วก็ถวายขนมแก่พระสงฆ์ โอ้ พระสงฆ์เปิ้นอยู่หั้น ปิ้นจะหลายปู้นนี่นะ สองเศรษฐีภรรยา สามีภรรยาก็เอาไปถวายปิ้นตุน ปิ้นตุน ปิ้นตุน มีพระพุทธเจ้าปิ้นประธานเน่อนะ เมื่อเสร็จจากก๋านฉันแล้ว พระพุทธเจ้าก็ทรงแสดงพระธรรมเทศนาหื้อสองเศรษฐีฟังนะ สองสามีภรรยาหื้อฟัง สองสามีภรรยาคือต้านเศรษฐีขี้จิขี้เหนียวนั้นก็มีความเลื่อมใสศรัทธาในคุณพระแก้วเจ้าตังสามประก๋าน ในพระพุทธศาสนา ก็เริ่มทำบุญตั้งแต่นั้นปิ้นต้นไป จากก๋านตี้ขี้จี้ก็เลยแบ่งปันละนะ แบ่งปัน คือมีก๋านหื้อตานเป๋นต้นเนี่ย พระมหาโมคคัลลาน์นี่เปิ้นก็ได้ฮับก๋านสรรเสริญว่าเป๋นผู้ฉลาดในก๋านทรมาน ก็ถ้าว่ามีพระมหาโมคคัลลาน์ไปทรมานนี่นะ ต้านเศรษฐีตังสองก็กิ๋นต๋ายเนาะ แล้วก็เรื่องนี้เปิ้นจึงหันว่าคนเหนียวเกินไปไม่ดีเลยว่า ถ้าบ่มีผู้มาทรมานก็จะต้องถูกลักขโมยทรัพย์ หรือว่าถูกปล้นสะดมเนี่ย หรือไม่ก็ต๋ายทิ้งสมบัติไปเท่านั้นเปล่าๆ เท่านั้นเอง จบ ศรัทธาญาติโยม จบลงไป นิทานก้อม แต่ยาวให้หน่อยนึ่ง เศรษฐีขี้จี้เนาะ เศรษฐีขี้เหนียว บ่ได้กิ๋นบ่ได้ตานเนาะ แต่ผลสุดท้ายนะ ก็โดยพระโมคคัลลานะไปทรมาน ก็เลยฮู้เรื่องกิ๋นเรื่องตานมา เป๋นคนตี้ชอบกิ๋นชอบตานกั๋นไป จบลงไป ก็เป๋นนิทานก้อมเล็กๆ น้อยๆ เนาะ นำสู่จู้กั๋นฟังไป นิทานเก่าเล่าความหลัง หื้อศรัทธาได้ฟังกั๋นไป ต๋อนนี้ไปก็จะเอาอันกำบ่าเก่ามาเล่าแถมสักหน้อยนะ กำบ่าเก่ามาเล่าสักหน้อย เปิ้นก็บอกว่า คนลักก้าไก่ คนใบ้ก้าไก๋ คนมีปัญญานังกาขึ้นไดวะ นังกาหัวขึ้นไดก็ได้ อันนี้เป๋นกำบ่าเก่าแล้วนะศรัทธา คนลักก้าไก่ คนใบ้ก้าไก๋ คนมีปัญญานังกาขึ้นไดก็ได้เงินน่ะ เอ๊ะนะ เปิ้นเป๋นจาใด เพราะว่าถ้าคนฉลาดนี่เนาะ คนฉลาดนี่เปิ้นไปก้าใก้ๆ บ่ต้องไปไก๋อะ ก้าใก้ๆ บ้านเนี่ยนะ ไปกาดบ้านเฮาเนี่ย ต่างบ้านเล็กๆ น้อยๆ แต่ว่าคนโง่เขลานั้นเปิ้นชอบไปก้าตี้ไก๋บ้านนี่นะ แต่ว่าคนตี้มีปัญญานังก้าตรงหัวขันไดบ้านนั่นแหละนะ ก็ตึง เปิ้นตึงมา นี่นะ เปิ้นตึงมาซื้อ ก็มันก็ตูบกาดร้านก๊าเนี่ยเนาะ ศรัทธาเนาะ ตูบกาดร้านก๊า เปิ้นก็ตึงก๊าขายหลายลอง แบบว่าจะว่าป้อก๊าในขายนี่มันจะอยู่บ้านเดียวโด มันจะอยู่บ้านเดียวนะ อยู่หลายๆ บ้าน ก๊าขายมันสังบ่าเดี่ยวนี่นะ ศรัทธา มันก็ฝืดเคืองเหมือนกั๋นเน่อ ฝืดเคืองเหมือนกั๋น แล้วก็ซ้ำเตอก็ไปก๊าขาย ซ้ำเตอป้อก๊าแม่ขาย ขายต๋ามงานวัดหน้าวัดหน้าวานะ เปิ้นวัดตี้นะ เปิ้นไปว่าแปงเหมือนกั๋นนี่หว่า โอ้ บ่ากุ้มก๊าตี้อะ ตุ๊ลุง เนี่ย ซ้ำเตอนะ เป๋นตี้ดู คนมาแอ่วก็บ่หลายนะ ขายครัวก็บ่ใค่ได้ เอ้ยโด แล้วก็ก๊าตี้ก็แปง ป้อก๊าเขาเปิ้นจ่มเหมือนกั๋นเน่อ ก็เนาะ อดถ้าไป ต่อไปอันนี้แถมบทนึ่งนะ ศรัทธา นี่แถมบทนึ่ง เปิ้นว่าใค่หื้อเย็น หื้ออาบน้ำบ่อหิน ใค่หื้อมีศีล หื้อหมั่นก๊า ใค่ขึ้นสวรรค์จั๊นฟ้า หื้อฆ่าเจ้าเอาของ นี่เป๋นปริศนาธรรมเหมือนกั๋นเน่อ กำนี้ก็เลิกเหมือนกั๋นเน่อหลวงเน่อ นะ เปิ้นตึงว่าใค่หื้อเย็น หื้อไปอาบน้ำบ่อหิน ใค่มีศีล ใค่หื้อมีศีลก็หื้อหมั่นก๊า นะ ใค่หื้อมีศีลหื้อหมั่นก๊า ใค่ขึ้นสวรรค์จั๊นฟ้าหื้อหมั่นฆ่าเจ้าเอาของเนี่ย ก็หมายความว่า อยากจะหื้อเย็นร่างก๋ายเนี่ย เย็นจิตเย็นใจ๋ เย็นวาจ๋า ต้องอาบน้ำวังหิน ก็คือ หื้อมีขันติ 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 ก็คือขันตินั่นเองนะ น้ำบ่อหินก็คือขันติ คือหื้อมีอารมณ์อดทน มีโสรัจจะ คือความสงบเสงี่ยมนี่นะ แล้วก็อยากใค่หื้อมีศีลก็ต้องหมั่นก๊า หมั่นก๊าก็คือว่า หื้อหมั่นฮักษาศีล ทำบุญ หื้อตานนี่ลูก มีความเมตตากรุณา หมั่นเจริญเมตตาภาวนา จักได้อานิสงส์เป๋นก๋ำไร นี่ อยากจะขึ้นบุญสวรรค์จั๊นฟ้า หื้อข้าเจ้าเอาของ นี่หมายความอย่างใด ไปซี้มาสุมจักอะ ก็คือหื้อข้าเจ้าสามตั๋ว ข้าเจ้าสามตั๋วเป๋นหยัง คือฆ่ากิเลสวะนั่นเอง อันมีโลภะ ความโลภ โทสะ ความโกรธ โมหะ ความหลง เออ เนี่ย ข้าเจ้าเอาของนะ คือโลภะ โมหะ โกธะ โกธังเนี่ย อันนี้ก็เป๋นกำบ่าเก่าเล่าไว้นะ แล้วแถมบทนึ่งเปิ้นว่าใค่หื้อเจ้า เปิ้นว่าเงินอยู่ในน้ำ เงินนี่นะ จะว่าเงิน ตุ๊ลุงเป๋นครับ คนยองว่าเงินเนี่ยเนาะ มันแตน มันแตนอะไรนะ มันตันน่ะเนาะ เงินอยู่ในน้ำ คำอยู่ในดินนี่ โอ้โต้ นี่ก็กำลึกเหมือนกั๋นเด้อ หมายความว่าอย่างใด เงินคำกำแก้วนะ เงินมันหายาก หากไม้มันอยู่ตี้แข็ง อย่างต้านมหาเบลว่าน่ะ เปิ้นก็บอกว่า เงินทองนั้นแม้จะหายากก็จริง แต่คนเฮาถ้า แต่คนตี้หมั่นนะ ขยันหมั่นเปียร คักก๋านคักงานแล้ว ก็จะสามารถหาเงินได้จากในน้ำ นี่ จากในน้ำ ก็คือหมายความว่า เออ ไปเอาเต่าจากอยู่ในน้ำ เอาปูเอาป๋า แล้วก็หากว่าเงินทองคำนี่เหรอ หาเงิน หาทองคำได้จากในดินเนี่ยก็ โดยบ่ยากเนี่ยก็เพราะว่าบ้านเฮาเมืองเฮาเนี่ยมัน นั้นมันน้ำก็มี เออ แต่ในน้ำมีป๋า ในนาก็มีข้าวอยู่แล้ว ไอ้น่ะ เพียงแต่เฮามีความขยันหมั่นเปียร ฮู้จักปลูกจักฝังพืช ปลูกพืชปลูกผล ฮู้จักเลี้ยงสัตว์ แล้วก็จะเป๋นหนตางตี้จะนำมาซึ่งความร่ำรวยนั่นเอง นี่ เอี้ย ศรัทธา เปิ้นมีข้อเป๋นมาเป๋นไปนะ เป๋นกำบ่าเก่าเล่าไว้นำเสนอศรัทธาญาติโยม และมีแถมบทนึ่ง นี่ เปิ้นว่าจะใด เออ เณรมาฮ้อง ตุ๊ลุงใจ๋ละ ใผมาฮ้อง แล้วก็อันนี้ จับใจ๋งู บ่จู้ใจ๋เขต จับใจ๋เปรต แต่บ่เปิงใจ๋ไม้ก๋าน จับใจ๋หลาน บ่ถูกใจ๋คนเฒ่าแถมแล้ว โธ่ อันนี้ก็นานเหมือนกั๋นเน่อ อันนี้หมายความว่าอย่างใด จับใจ๋งู บ่จู้ใจ๋เขต จับใจ๋เปรต เปรตก็คือบุงเน่อ ตางบ้าน ตางละปูนเปิ้นว่าบุง บุงก็คือเปรต เปรตบุงเนี่ยนะ ถ้าจับใจ๋ไม้ก๋านก็ จับใจ๋เปรตก็บ่จับใจ๋ไม้ก๋าน จับใจ๋หลานก็บ่ถูกใจ๋คนเฒ่า หมายความว่าอย่างอี้เน่อ เป๋นความฮู้สึกตี้บ่กล้าต๋ามกั๋นนะ บ่ค่อยต๋ามกั๋น บ่ค่อยต๋ามกั๋น คนนึ่งนะ คนนึ่งชอบอย่างนึ่งนะ แต่คนนึ่งก็กลับบ่ชอบอย่างเดียวกั๋นน่ะนะ เจ้นว่างูมันชอบกิ๋นเขต แต่ว่าเขตนั่นน่ะ มันกลับบ่ยอมหื้องูกิ๋น เนี่ยนะ เปิ้นว่ากั๋นได้ยินเสียงงูกิ๋นกาบเขตนี่นะ เปิ้นว่าจะไปไล่เปิ้นเต๊อะ ป่อยเปิ้น ป่อยเปิ้น เปิ้นมาปะกั๋นแล้ว เนี่ย เปิ้นว่าอี้ว่า เปิ้นมาปะกั๋นแล้ว มันจะเป๋นอาหารเปิ้นนะ กระบุงชอบอยู่เฉยๆ เปิ้นว่านะ กระบุงชอบอยู่เฉยๆ แต่ไม้ก๋านนี่กลับอยากจะหาบกระบุงเนี่ย เด็กๆ ตี้ชอบเล่นอย่างนี้ แต่คนเฒ่ากลับอยากจะหื้ออย่างนั้น เนี่ย ซึ่งเป๋นถ้อยกำเปรียบเทียบกั๋น เนี่ย มาลงไว้ตี้นานาจิตตังหั้นเน่อ นานาจิตตัง ก็คือว่ามันบ่ถูกกั๋นอีกอะ ศรัทธาเนาะ เดี๋ยวตุ๊ลุงจะขออนุญาตประกาศข่าวสารงานบุญสักหน่อยเน่อ ศรัทธาญาติโยมตังหลาย หื้อครูบาอาจ๋ารย์สักหน่อยเนาะ ก็ในวันตี้ 31 มีนาคม แล้วก็ 1 เมษายน เปิ้นจะมีงานสรงน้ำพระธาตุเจดีย์ พบโชคทวีศรีสันเหมิง ตี้วัดสันเหมิงเน่อ ตำบลหนองหล่อง อำเภอเวียงหนองหล่อง จังหวัดละปูน เปิ้นจะมีอยู่ 2 วัน วันตี้ 31 นั้นก็เป๋นวันห้างวันดาแห่อุปคุตกาอีกอะนะ ขึ้นเท้าตังสี่ ขึ้นก่อนนั่นแหละกั๋นเนาะ เปิ้นก็จะมีกะเกมดา ตกแต่งดากั๋น แล้ววันตี้ 1 เมษานี่ก็จะเป๋นวันงานเปิ้นเน่อ หัววัดหัววาเข้ามาเนาะ ต๋อนเจ๊าก็ทำบุญตักบาตร ก๋างวีก๋างวันนี่ก็เปิ้นก็จะมีโคตานหัววัดหัววานะ แล้วประสงค์พิธีเปิ้นก็จะได้จ๋ำเริญพระพุทธมนต์เนี่ยกะ ก็ไปกิ๋นไปตานกั๋นเน่อ ใผจะฮับเป๋นเจ้าภาพสังชุดละ 300 ก็ติดต่อสอบถามตี้สามเณรเอาลักษณ์ ปัญโญนันท์ เปิ้นก็จะได้โจทย์เอานะ ไปสละสลงสรงน้ำพระธาตุประจ๋ำปี๋ ก๋างวันเปิ้นมีซอตวยเน่อ ศรัทธา ไปฟังน้ำฟังซอ แต่ก็มีโฮงทานตวย ใผจะไปเปิดโฮงทานก้ามสังฆาก็ไปกั๋นได้เน่อ ตี้วัดสันเหมิงเน่อ 31 มีนา แล้วก็ 1 เมษานะ ต่องานไปก็คืองานบวชเณรภาคฤดูร้อนนะ คณะสงฆ์ตำบลยางครามนะ โดยเมตตาธรรมอาจ๋ารย์พระครูสถาพรพัฒนรังสีนะ เปิ้นเป๋นเจ้าคณะตำบลยางคราม พร้อมด้วยพระสงฆ์ เปิ้นก็จะจัดงานบวชเณรภาคร้อนนะ ตี้ข่วงแก้วอาราม ของวัดดอนชัยเน่อ วัดดอนชัยยางครามนะ วัดดอนชัยนี่ เปิ้นก็อยู่ในเขตตำบลยางคราม ตุ๊ปี้อธวัชชัย ตุ๊ปี้เจเนาะ แล้วก็หน้าวัดเปิ้นมีกาดตวยเน่อ โธ่ กาดย่อมๆ นะ โอ้ ก็เฮาจะกิ๋นหยังก็ง่ายแหละ มันดิบ ดิบ ขะโยม ไปซื้อกะปิมาหื้อตุ๊ลุงกั๋นบ่า กะปิน้ำปลา หน้าวัดปะเลือปะเตือ อ้าว 1 เถิง 6 เน่อ เมษาเน่อ เปิ้นจะบวชนะ 1 เถิง 6 เมษา ตี้วัด ตี้ตำบลยางคราม บวชตี้วัดดอนชัย ต๋อนนั้นมาก็ 1 เถิง 7 ทำกำนึ่ง นี่ก็เมษาเหมือนกั๋นเน่อ จะบวชเณรภาคร้อน ต๋ามปกติกู้ปี๋ก็บวชตี้บุญวัดพระธาตุดอยน้อย แต่ปี๋นี้เปิ้นย้ายฐานลงไปตังลุ่มปู้นเน่อ เป๋นกั๋นตุ๊กหื้อกำอี้นะ โอ้ ตึงวันกู้ปี๋มานึ่งเจียวจ้าวกั๋นนี่แหละ อ่อนน่ะนะ หดน้ำปี๋ใหม่ก็พอเอี้ยนจะหื้อก็มีอ่ะ ปี๋นี้เปิ้นจะไปบวชกั๋นตี้วัดอรัญญาวาสดงป่าหวายเน่อ ดงป่าหวายก็ในเขตตำบลดอยหล่อเขต 1 เขตปกครองของต้านพระครูกัลยาณปราโมทย์นะ เปิ้นเป๋นเจ้าคณะตำบลเขต 1 เปิ้นก็จะมี 1 เถิง 7 เน่อ ตี้วัดดงป่าหวาย บ่าเดี่ยวนี้สำรวจแล้วมี 58 ตุ๋นเน่อ 58 ก็ยังบ่นิ่งเน่อนะ ก็ถ้าขึ้นมาอยู่จ๊ะ ปี๋นี้ก็ฮู้สึกว่าหนักอยู่ ใผจะไปเป๋นเจ้าภาพสังฆทานก็ดี จะไปเป๋นเจ้าภาพน้ำปานะก็ดี เพลก็ดี ก็เจิญกั๋นเน่อ อันนี้งานประจ๋ำอำเภอเฮา ตำบลเฮา สามตำบล สามเขตเนาะ ตำบลดอยหล่อเขต 1 เขต 2 เขต 3 นี่นะ โดยเมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์ประธาน แล้วก็พระอุปัชฌาย์ตวยเนาะ ต่อจากหั้นมา 3 เมษา 3 เมษานี่ก็เปิ้นจะบวชเหมือนกั๋นเน่อ ตี้ปู้น ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวาปู้นนา หลวงป้อเปิ้นประกาศอยู่ อันนั้นเปิ้นมีสำนักเฮนประจ๋ำมาเลยเน่อ บวชแล้วก็โลดเฮนหั้นน่ะ บวชฟรีเหมือนกั๋นหมดน่ะเน่อ กุฏิเน่อ บ่เก็บก๋านหยังสักอย่างอะ คันได้มีลูกป้อจายหลาน ลูกหลานมาโบสถ์ตี้วัดพระบาท พระพุทธบาทอุดมน้ำบ่อซาวา ตี้เมืองฝางปู้นนี่ก็วันตี้ 3 เมษาเน่อ ไปโบสถ์กั๋นได้นะ โบสถ์ฟรี อยู่ฟรี กิ๋นฟรี เฮนฟรีหมดอะนะ คะแนนปฏิบัติดี บ่นอกลู่นอกตางนะ โอ้ ได้มานุ่งผ้าเหลือง บ่ยืมเกิน ปุโธ สู่ร่มผ้ากาสาวพัสตร์ เป๋นศาสนทายาท ปิญญาตางธรรม ทำสิกขาบท จ๋นเถิงเป๋นตุ๊เจ้า ดีบ่ดีเป๋นครูบาไปเลยนะ 29 เมษาก็โบสถ์กั๋นเหมือนกั๋นเน่อ ตี้วัดป่าปี๋ พระเจ้าอมรินทร์เน่อ ตำบลสบแม่ข่า อำเภอหางดง อันนี้สมาชิกนะ สกายร่วมใจ สกายเชียงใหม่ สมาชิกกลุ่ม ว2 ว8 วแดง ก็เจิญเน่อ ไปรวมบุญกุศลด้วยกั๋น วันตี้ 29 เปิ้นจะโบสถ์ต๋อนบ่าย แล้วก็จะโบสถ์กี่ตุ๋นก็ยังบ่ฮู้เตื้อนะ แต่มีหลายตี้เน่อ ฝั่งหลายปิ้ง ปกติวัดพระพุทธบาทตากผ้า สืบฮีตสันฮอย ตวยฮอยครูบานี่นะ เปิ้นก็โบสถ์กู้ปี๋ กำเตื้อก็มีแผวขี่ม้านะ เปิ้นว่าโบสถ์ลูกแก้วนะ โบสถ์ลูกแก้ว ตี้วัดโบสถ์น้ำดิบด้วยเนาะ ในเมตตาธรรมอาจ๋ารย์พระครูวิโรจน์ชัยพร ด็อกเตอร์ เปิ้นก็โบสถ์กู้ปี๋ กู้ปี๋เน่อ วัดโบสถ์น้ำดิบนี่นะ 5 เมษาก็โบสถ์เณรเหมือนกั๋นเน่อ ภาคฤดูร้อนตี้ศูนย์ปฏิบัติธรรมอำเภอดอยหล่อ อันนี้ก็โบสถ์กู้ปี๋นะ ในเมตตาธรรมอาจ๋ารย์ท่านพระอาจ๋ารย์ไพฑูรย์ มหาลาโภ ประธานศูนย์นะ เป๊กเป๋นตุ๊เจ้าก็มี โบสถ์เป๋นเณรก็มีเน่อ และแหมตี้นึ่งละไก๋หน่อยเน่อ 25 เถิง 30 เมษา อันนี้สุดท้าย โบสถ์เณรภาคร้อนตี้วัดพระธาตุดอยขุมเงินนะ อำเภอลี้นะ อันนี้ก็มีเหมือนกั๋นเน่อ เปิ้นจะโบสถ์เมืองลี้ปู้นนะ โบสถ์แล้วเปิ้นก็จะมาศึกษาฮ่ำเฮนเนี่ย เฮนกั๋นต่อ ต่อจากหั้นนี้ก็จะมีงานสรงน้ำพระธาตุกั๋นนะเน่อ เจิญโฮมทำบุญสรงน้ำพระธาตุเน่อ วันตี้ 10 เมษานี่ก็ตี้วัดสุวรรณวิหาร แม่อาวสุวรรณนี่นะ ประเพณีสรงน้ำสมณะลูกเหมินของอาจ๋ารย์เขื่อนคำโตย ท่านพระมหาเขื่อนคำ อัตตสันโต พระครูเวรุวันพิทักษ์ อดีตเปิ้นเป๋นเจ้าคณะอำเภอป่าซางเน่อ อดีตเปิ้นเป๋นเจ้าอาวาสวัดพระพุทธบาทตากผ้าสุวรรณวิหารตวยนะ อาจ๋ารย์พระครู อาจ๋ารย์เขื่อนคำนี่เปิ้นอนุรักษ์โล แป๋งก๋องโลงก้านี่ กั๋นเฮาจะแป๋งโบสถ์ แป๋งโบสถ์วิหารก้าแอ่ เฮาก็เอาแป๋นตี้เปิ้นฮะ เปิ้นฮู้หมดอะนะ จะเอาขื่อกี่ศอก แป๋กี่ศอก ในเมตตาธรรมอาจ๋ารย์พระครูสุวรรณศิลวิสุทธิ์เนาะ ตุ๊ปี้บิน เปิ้นเป๋นเจ้าคณะตำบลนครเจดีย์เขต 2 เน่อ ไปกิ๋นไปตานกั๋นเน่อ 10 เมษานะ ตี้วัดสุวรรณวิหารเน่อ 12 เมษาก็ตี้วัดใหม่หนองหอย ตำบลดอยหล่อ ตำบลอันนี้ก็ตำบลอันสันติสุขนะ เปิ้นจะมี 12 เมษา วันกตัญญู หลวงปู่ครูบาอินทร์ อินโทเน่อ มีกู้ปี๋ กู้ปี๋ โอ้ เปิ้นก็มีกู้ปี๋เน่อ ก่ำลังป่อยโลงแล้วใหม่ แต่เปิ้นก็บ่ละประเพณีเก่าเดิมเปิ้น วันตี้ 12 เมษาเน่อ โดยเมตตาธรรมอาจ๋ารย์พระครูสังวรยติกิจ เปิ้นก็จะมีงานนะ ก็ไปกิ๋นไปตานกั๋นเน่อ รวมบุญกุศลตวยกั๋น วันตี้ 12 เมษา 13 เมษาก็เปิ้นจะมีสืบจะต๋าโลงเน่อ สืบจะต๋าโลงตี้วัดป่าอัมพวัน กรป นะ ในเมตตาธรรมอาจ๋ารย์พระครูวิสิทธิ์รัตนธาดา อาจ๋ารย์เริ่มนะ ก็วันตี้ 13 เมษานะ สืบจะต๋าโลง แล้วก็มีสรงน้ำพระธาตุกู้ปี๋ กู้ปี๋อะนะ ก็ไปรวมทำบุญกิ๋นตานกั๋นเน่อ เปิดโฮงทานกั๋น โอ้ โฮงทานก็หลาย ตี้วัด กรป ฮิมใก้ๆ กับตี้พุทธมณฑลน่ะ โซนเดียวกั๋นนะ วันตี้ 17 เมษาก็สรงน้ำอนุสาวรีย์ของครูบาปอเป็ง โพธิโก วัดหนองเจดีย์เน่อ ตำบลนครเจดีย์นะ เปิ้นก็มีกู้ปี๋ กู้ปี๋ 17 เมษานี่มีแต่ไท้แต่เมินอะนะ ในเมตตาธรรมพระครู นี่กะ อาจ๋ารย์พระครูบัณฑิตธรรมวัฒน์ ด็อกเตอร์ อาจ๋ารย์ศิวนัทนะ ไปกิ๋นไปตานกั๋นเนาะ 19 เมษาก็สรงน้ำพระธาตุเจดีย์ศรีจอมยอง สลีจอมยองเนาะ ตี้วัดสังขะน้อย ในเมตตาธรรมอาจ๋ารย์ต้านพระบดิกาไพฑูรย์ ขันติธโร เปิ้นก็จะมีสรงน้ำกู้ปี๋กู้ปี๋เนาะ ก็ใผจะไปเป๋นเจ้าภาพสังก็ดี ไปสรงน้ำพระธาตุ จะไปเปิดโฮงตานก็ดี มีวันค่ำเนาะ ไปกิ๋นไปตานกั๋นตี้วัดสังขะน้อยเหนือนะ แล้วก็ 22 23 24 เมษานี่ก็วัดตุ่นแก้วเนาะ ตุ่นแก้วอธิวราราม วัดเหล่าสันปิ้งนั่นเองนะฮะ ในเมตตาธรรมอาจ๋ารย์พระครูรัตนสิริวัฒน์ เจ้าคณะตำบลบ้านเรือนนะ เจ้าอาวาสวัดต้นแก้ว เปิ้นจะมีกู้ปี๋กู้ปี๋เนาะ สรงน้ำพระธาตุ ว่าวัดต้นแก้ว 22 23 24 เนาะ แล้วก็แหมกำเนาะ วันตี้ 25 ก็จะไปลืมกั๋นเนาะ 25 นี่เปิ้นจะมีงานเปิด ทำบุญเปิดสถานีวิทยุนะ ในเครือข่ายคลื่นสีขาวนะ วัดบรรพตสถิตนี่ วัดบรรพตสถิตนี่ จะมีพิธีทำสามีจิกรรมคารวะเนาะ สุมาคารวะ สระเกล้าดำหัวครูบาอาจ๋ารย์ตวยนะ พระนักจัดรายการก็ดี พระมหาเถระก็ดี เปิ้นก็จะไปรวมกั๋นตี้หั้นนะ ตี้วัดบรรพตสถิต จังหวัดลำปางเนาะ แล้วก็เปิ้นก็จะมีทำสามีจิกรรมนะ คือสุมาคารวะต๋ามแบบเบาโบราณเกยทำกั๋นมานะ แต่ตี้ลำปางเนาะ ก็ไปกิ๋นไปตาน ใผจะฮับเป๋นเจ้าภาพสังโต๊ะจีนหยังก็ดี ก็เจิญติดต่อสอบถามตี้ต้านพระมหาสมชาติ ชาตปัญโญนะ เปิ้นจะได้ดำเนินก๋านกั๋นต่อไปนะ ไปรวมกิ๋นรวมตานเปิดสถานีกั๋น ได้ฟังตึงวันนี่ก็นี่น่ะนะ กำได้ยินก็คำโคนหาไอ้นั่นเนาะ โหยหาไอ้น่ะ ก็ฟังกั๋นไป แล้วก็มีแถมหลายรายงานเนาะ ศรัทธาก็ตุ๊ลุงกึ๊ดได้ก็ว่าไป ซ้ำเตอก็กึ๊ดบ่ได้ ก็ขออภัยกับครูบาอาจ๋ารย์ตวย ต่อไปก็จะตักตังหลาย ก็มีแม่หลวงสายฝน จันทร์กุณะ ปี้น้องหนองผาขาวหลายปิ้งนี่เน่อ ฟังอยู่ แล้วก็มีแม่ครูธัญญา ทองอิ่ม จาก กศน. เจียงใหม่ปู้นตวย บุญส่งจากลำปาง ไหว้สานะครับเน่อ แล้วก็ดอยน้อยพัฒนา หนองหานสันทราย ฟังอยู่ โยมยุพิน หอมมาลานะ ฟังจากบ้านแม่หยวกเนี่ยก็ฟังอยู่ แล้วก็ยงยุทธ มณีวรรณ อันนี้เปิ้นอยู่บ่อแฮ้วลำปางปู้นนะ ฟังอยู่ แล้วก็อุ๊ยสาวคุ้มตะวัน อยู่เมืองหวะกั๋นเนาะ ลงเหนือ ลงเหนือเนี่ยเป๋นว่าต๋ำบลเนาะ ต๋ำบลลงเหนืออี้นะ อันนี้ก็ปัวดอยสะเก็ดนะ ชมรมสกาย 76 ตวยเน่อ แล้วก็มีปริญญาเอกวัดราช ปริญญาเอกวัดราชนี่อาจ๋ารย์พระมหาประสิทธิ์ ธรรมาภินันโทเน่อ ปริญญาธรรมแปดประโยค เจ้าอาวาสวัดจ้างก้ำนะ พระอุปัชฌาย์ ไหว้สานะครับเน่อ แล้วก็มีโยมกนกพิชชัยนา นี่ อันนี้อยู่ห้วยงูในเมืองฝางปู้นเน่อ อยู่เมืองฝางปู้นนะ อันนี้ป้อเลี้ยงณรงค์กั๋นเนี่ย ป้อเลี้ยงณรงค์ ฟังจากสันตุ่นมือเน่อครับ ป้อเลี้ยงณรงค์ กิติวงศ์เน่อ เจริญปอนเน่อ โอ้ ปี้น้องตังปู้นก็ฟังกั๋นหลายนะ ปานานพัดเขาก้า แม่บัวพันธุ์เขาเนี่ย แม่พันธุ์เขาก้า แล้วก็ปานาน แม่แก้ว แม่ขันแก้วเขา โอ้ หลายก่ะ ตังปู้นนะ โยมสิริทิพย์ บุญเลิศ โอ้ อันนี้ตักมาตังหลาย เอาละ จบแล้วเนาะ คราวนี้ต่อไปก็ต้องเปิดสายก่อนนะ เจริญปอน เจ้า ไหว้สาเจ้า เสือใบ้แต่ก่อนไปเกิดตี้ไหน บ่เกิดเมืองไทยกะเจ้า ไปปล้นคนรวยมั่งมูลตุ้มเต้า เอามาแจกเจ้าคนตุ๊กข์คนจ๋น เมืองไทยต๋อนนี้ก็โดนถูกปล้น แต่เป๋นคนจ๋นถูกปล้นเน่อเจ้า แต่ว่าปล้นผ่อนตี้เป๋นปล้น ตี้เปิ้นปล้นเฮาขึ้น 6 บาทเจ้า ราคาน้ำมัน ยังบ่รับรอง บ่รับประกั๋น ล้อ ราคาน้ำมันบ่อยู่โต๊ะเจ้า เจ้า ไหว้สาเจ้า อ้าว สายต่อไป เจริญปอน นมัสการครับ โอ้ หลวงพ่อกฤษเนาะ เย็นเจี๊ยบอีกแล้ว พุทธอุทยานปางโม่ หนาวๆ เชียงดาว ร้อนๆ ยังไงนะอาจารย์นะ หมดเวลาแล้วเนี่ย เออ 4-5 มีอยู่ นาทีเอง มีอยู่ ไหว้สาครับ ครับ ไหว้สาครับ หลวงพ่อกฤษนี่อยู่เจียงดาวก่อนนะ เจริญปอน ไหว้สาครับ โอ้ ปอถนัดอะ ครับผม ฟังอยู่นะครับ โขงเป้าหมู่ 4 เนาะ ครับผม ไม่เหนื่อยก็ฟัง ไม่นอนฟังครับผม เออ ตอนนั้น เป็นรายการที่หนึ่งนะครับ โอ้ ยินดีครับ ปอถนัดหลายๆ กั๋นเด้อ ครับผม ไหว้สาครับ ฟังกั๋นไปเนาะ ถึงว่ามันโทรไปก็ถึงฟังกั๋นเหมือนกั๋นนะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันเด้อ แม่สุแก้ว บ้านศิลาพร สิทธิอภินงค์ ละปูนนะเจ้า เอา เหมือนยกวัดมาตี้บ้านเนาะ วันนี้นะเจ้า โอ้ เปิ้นฟังกั๋นนักกั๋นหลายนะเจ้า 344 นี่นะ ศรีเตี้ย ศรีเจริญ ศรีลาพร ศรีปทุม เจ้า กราบไหว้สาเนอะตุ๊ลุง สาธุ สาธุเจ้า เอิ้นไปตังตุ๊ปี้ศรีอานเขาด้วย เออ ตุ๊ปี้ศรีอานเขาก็ตุ๊ปี้สังวร ตุ๊ปี้บาทเขานะ ไหว้สาบารมีธรรมเด้อ ต้านครูบาเจ้าเสาคำนะ เจริญปอน เจ้า คำห้วยบ่อทองฟังอยู่นะเจ้า เออ ดอยสะเก็ดเนาะ เจ้า เจ้า ดอยสะเก็ด ตำบลแม่โป่ง เจ้า เออ เจ้า หลวงพ่อบุญปันแล้วเนาะ ฟังอยู่เด้อ เจ้า เออ ยินดีอ่ะเด้อ เจ้า หลวงพ่อมานิตเนี่ยหายไปเด้อ หลวงพ่อมานิตนะ ตุนา เออ ไหว้สาตังอาจ๋ารย์ ท่านพระอาจ๋ารย์สมเพชรตวยเน่อ เออ เปิ้นก็ได้ดูแลครูบาจ๋นว่านาทีสุดท้าย เดี๋ยวเปิ้นก็ไปสวรรค์ละนะ เออ ก็ปิดศพกั๋นไว้ก่อน ในเมตตาธรรมอาจ๋ารย์ หลวงพ่อพระครูพุทธิธรรมรักษ์ ก็ได้อันกั๋นไปเนาะ อ้าว ศรัทธาญาติโยม ต๋อนนี้ก็คงจะหมดเวลาตุ๊ลุงไปแล้วนี่นะ ถ้าว่าใผตี้ว่านี่ก็ฟังต๋อนแลงค่ำ แลงเบิดนี่ก็เวลา 6 โมงเถิง 2 ทุ่มเนี่ยเนาะ เข้ารายก๋านนี่กำ ก็สุมาอภัยเด้อเน่อ โอ้ ผิดถูกอย่างใดก็สุมาอภัย ขอบคุณครูเสียงครูสาย ขอบคุณเจ้าหน้าที่ดีเจทุกท่านด้วย ต๋อนนี้ไปตุ๊ลุงก็จะได้คืนเวลาหื้อกับตังสถานีเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นกู้ครอบคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง